전세를 같이 옮기자는 게 어떤 의미일까? 그게 결혼하자는 건가? 아닌데, 결혼하자는 얘기는 아닌 것 같았는데. 나한테 짐을 다 옮기라 그랬는데 혹시 가구를 옮기기 위해서 내가 필요했던 거였나? 아니 그게 그 얘기겠냐? 아, 바보. 결혼은 딴 여자랑 하고 난 짐이나 옮기라 이건가? 아니라고. 그게 아니라고. 아, 근데 근데 뭐? 근데 내 머리카락 왜 만진 거지? 분명히 다정하게 쓸어 올려줬는데. 귀엽긴. 허준지, 나 좋아할 계획만 생긴 게 아니라 벌써 좋아. 푹 빠져. 로맨틱 러브 시작인 건가? 어떡해. 아니야. 근데 좋아한다기엔 틱틱 탈 때가 너무 많잖아. 그럼 아까 머리카락 왜 만진 건데? 좋으니까 만진 거지. 자막도 초록색이고. 허준지, 온몸으로 나한테 초록불 킨 거야? 와도 된다고? 그런 거야? 야, 잠 좀 자자. 잠 좀. 왜 허준재? 아직 안 자? 잘 거야. 피곤한데 빨리 자지 그래. 막 생각 같은 거 너무 많이 하지 말고 푹 자야지. 그래야 일찍 일어나서 네가 좋아하는 아침 드라마 보지. 잘 자. 그래. 잘 자. 생각하지 마. 자. 살짝 화난 말투였어. 왜 화가 났지? 아닌데. 그래도 잘 자 하면서 웃었는데. 그 웃음의 의미는 뭐지? 내 걱정도 해줬잖아. 역시 날 좋아하는 건가? 아닌데. 잠깐만. 나한테 짐을 다 옮기라 그랬는데 그게 결혼하자는 건가? 살짝 화난 말투였어. 미치겠네. 이상하다.